아, 여기는 이 나무 가져가면 되는 건가요? 예, 예. 이제 이런 가져가서 이제 반트지 쪼개야죠. 자, 죽은 나무를 틈틈이 베어서 겨울을 날 장작을 준비해 놨는데요. 그래도 무게가 꽤 되네. 승준 씨가 지고 갈 만큼만 한번 실어보세요. 4개 넘으면 안 될 것 같아요. 요것만 싣겠습니다. 그래요? 아, 그래도 이거 하나는. 알겠습니다. 2개, 몸살 걸려요. 조그만 걸로 실으세요. 3개, 4개, 이 정도 충분해요. 5개, 5개. 아, 이거 무리하는데. 5개는. 이 정도는 가져가야지. 저도 싫고요. 뭐 날마다 주어지는 노동이 조금 고되지만 계절의 변화를 온몸으로 겪으면서 매일 달라지는 풍경을 마주할 때면 뭐 일할 맛이 나죠. 아침 되면은 한 바퀴씩 네. 꼭 돌아요. 야, 나는 저거 터널이라고 하는데. 여기? 예, 예. 야, 근데 네. 진짜 진짜 터널을 이루고 있네요, 여기. 네. 오. 아니, 여기 지금 네. 뭔가 그 다른 세상에 뭔가 이렇게 발을 들여놓은 듯한 바닷물 소리 가만히 들으면서 여기 시원한 데서 이렇게 가만히 앉아 있으면 그 머릿속이 좀 맑아질 것 같은 뭐 그런 느낌이 있어요. 그러죠. 여기서 살면은 정말 머리 아플 일은 없죠. 도시 생활보다는 진짜 자유롭게 사니까. 아니, 형님 인상이 왜 이렇게 좋은지 나 이제 알 것 같아요. 여기 있으면은 네. 그냥 이렇게 웃을 수밖에 없을 것 같아요. 그래요. 무인도 생활은 단순한 자급자족을 넘어 외로움이 아닌 혼자 있는 시간을 기꺼이 누리게 합니다. 이 일을 내 손으로 이뤄냈구나 이렇게 중얼거리며 삶을 살아내는 힘을 갖게 하고요. 분명 그의 인생은 조금씩 단단해지고 있습니다. 고생했어요. 고생했어요. 아니면 가뿐하네요. 이제 한 번만 더 힘써야 될 것 같은데요. 쪼개보죠. 쪼갤까요? 네. 쪼개는 것도 제가 또 전문이죠. 저는 좀 색다른 방법으로 더 치질을 해요. 색다른 방법. 도끼 알이 아래쪽에 달렸는데요? 저희는 한마로 패요. 한마로. 제가 한번 힘을 보여드릴게요. 이것도 새로운 방법이네. 예. 보통 이제 저는 이렇게 찍어놓고 네. 이런 식으로. 위험하지 않잖아요. 나갔다. 도끼로 치면은 빗나가고 그러면 위험하잖아요. 그래서 이제 이걸 하는 거예요. 그러니까 안정감 있게. 예. 다치면은 또 그래서 저 보는 안전이 제일이죠. 자연인이 사용하기 좋게 직접 용접해서 만든 거래요. 한번 완전 거꾸로 그냥 하는 한번 거예요. 해보실래요? 거꾸로. 네, 한번 해볼게요. 어휴 힘 좋아하시네. 이거 좋은데? 이게 무슨 장작에 뭔가 새로운 패러다임. 나갔어. 아니, 저 도치를 한번 펴볼래요? 도끼로요? 해보겠습니다. 한번 둘 비교를 한번 해볼게요. 그럴 줄 알았지. 힘들지 한번. 근데 이걸 하다가 이거 하니까 느낌이 또 다르네요. 와, 이거 이렇게 되면 이제 번거롭거든요. 그러죠. 야야. 이게 빗나가잖아요. 그래서 맞아. 다치질 위험력 없으니까 네. 좀 편해요. 이게 낫다 이게. 이거 헬스 운동 많이 되죠? 진짜 운동 많이 되는 것 같아요. 진짜 여기서는 살찔 틈이 없겠어요. 이것도 헬스 가칠로 이거 엄청난 운동량 엄청난 꾸준히 거예요. 해야 돼요. 이거. 예. 전신 운동. 으쌰. 한 20번 뗀다고 하면 돼요. 운동이다. 가네요. 운동이다. 어이구, 다 갔네요. 운동이다. 오늘 운동 잘했습니다. 고생했네요. 이 내 한 몸 부지런하면은 어디서도 먹고 사는 법이죠. 쌓아놓은 장작 보니까 든든한데요.